আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। Welcome to Sylheti Online. আজকে আমরা লন্ডনর মাঝে খুব সুন্দর একটা দিন করছে, মানে খুবই সুন্দর দিন, মানে রইদ উঠছে আলহামদুলিল্লাহ, দেখার মতো রইদ। আর লন্ডন টাওয়ার ব্রিজর সাইডেদি পাস করলাম, কই আপনারার লগে একটু শেয়ার করিলাই এত সুন্দর দৃশ্য আর নাইস দিনর মাঝে। অউ যে বিল্ডিংটা দেখাইরাম আপনারারে, ইটা অইলো গি লন্ডনর মাঝে এখনকুর মাঝে সবচেয়ে উঁচা বিল্ডিং। অউ দেখউক্কা, আমি আছি ইনশাআল্লাহ আপনারার লগে আজকে। সরি, আমার খরেদি বইন আর একজন আইছইন, সবেউ আজকে আইছইন ইকানো পিকচার তুলার লাগি, সুন্দর দিন উপভোগ করার লাগিয়া। ছবি তুলরা অনেকে, দেখরা অনেকে, ভিডিও কররা, লাইভ কররা, শেয়ার কররা। কারণ এইরকম লন্ডন কিন্তু সব দিন আসলে এইরকম সুন্দর দিন দেখা যায় না। বেশিরভাগ ঠান্ডা থাকে, নাইলে মেঘ থাকে, একটা না একটা কিছু থাকে। রইদ খুব কম অয়, ইখান আপনারা সবে জানইন। তো আজকে একটু সুন্দর দিন করার কারণে অনেক বারই আইছইন সবউ। আর তো লকডাউন, এখন লকডাউন একটু শিথিল অইছে, শিথিল অওয়ার কারণে গিয়া আরো অনেক বারইতা পারছইন আর বারইছইনও। ওকে, রফিকুল ইসলাম ভাই, তামিলনাড়ু, ইন্ডিয়া থাকি দেখরা। ইয়া ভাই, আপনে ইন্ডিয়া থাকি দেখরা নি? আশা করি ইন্ডিয়া থাকি আপনে ভালা আছইন। আর আপনারার ইন্ডিয়ার তো প্রাইম মিনিস্টার যেইন আমরার দেশো আইছইন, আবার তো আমরার দেশটা খুবই গরম আর খুবই অশান্তির মাঝে আছে। আশা করি আপনে ভালা আছইন ইন্ডিয়ার মাঝে, আর দোয়া করি ভালা থাকতা। আমরার যত ভাই বইন অকল ইন্ডিয়াত আছইন, মুসলমান ভাই বইন অকল দুনিয়ায় যে যেখানো আছইন, দোয়া করি সকল সবখান থাকি ভালা থাকতা। রুয়েল মিয়া ভাই দেখছইন ওল্ডহাম থাকি দেখরা। ও, তে তো লন্ডনর ওল্ডহাম থাকি ভাই। লন্ডন আইলে তো অবশ্যই আপনার কিবা টাওয়ার ব্রিজ যাওয়া পড়ছে, দেখা অইছে। আমি আসলে টাওয়ার ব্রিজ থাকি বেশি দূরই না, আপনারা আসলে বুঝতা পাররা এই ভিডিওর মাঝে দেখিয়া। একবারে দাঁড়ো আছি। বুঝছইন নি? পাস কররাম, কেন পাস কররাম অউ কারণে কই আপনারারে একটু দেখাইলাই, শেয়ার করিলাই আপনারার লগে। বুঝছইন নি? ওই দেখউক্কা, একটা আঁশ একলা একলা তাইন চক্কর দেরা নদীর মাঝে। তাইন মনে হয় তান পার্টনাররে তুকাইরা, হয়তো মনে হয় লস্ট করিলিছইন। পার্টনার কই পাইরা না তুকাইয়া, বাক্কা সময় ধরি তাইন লাগে চক্কর দেরা। বুঝছইন নি? বুঝছইন নি? নদীর ধারো আইলে আমার একটা কথা খুব বেশি মনো অয়, যেন নদীর এপার ভাঙ্গে ওপার গড়ে, এই তো নদীর খেলা। সকাল বেলার ধনী রে তুই ফকির সন্ধ্যা বেলা। সেম জিনিস, আমরার লাইফও অলাখান। আমরার লাইফো অনেক সময় সুখ দুঃখ আয়, সুখ দুঃখ আরবার কিন্তু বেশি দিন থাকে না। দেখা যায় দুঃখ আইছে, আমরার অশান্তিত পড়ি যাই, যেন আমরার ই দুঃখটা মনে হয় অউ আমার লাইফ শেষ অইযিবো, আর সুখ আইতো না। বাদে দেখা যায় আলহামদুলিল্লাহ কিছুদিন বাদে এই সুখ দুঃখ যায় গিয়া আরবার সুখ আয়। তো নদীরও এরকম, এখন পানি আছে, কয়দিন বাদে দেখা যায় বারবার পানি নিচেদি গেছে গিয়া। অনেক এরিয়াত কিন্তু পানি নিচেদি গেছইন গিয়া লন্ডনর মাঝে, বুঝছইন নি? আবার অনেক এরিয়াত এখনো পানি আছইন। ইটা অইলো গি টেমস রিভার, লন্ডনর একটা অইলো গি সবচেয়ে বড় নদী। বুঝছইন নি? আপনারা যদি দেখিয়া ভালা লাগে তো অবশ্যই শেয়ার করবা, প্লিজ শেয়ার করি অন্যজনরে দেখার সুযোগ করি দিবা। আর আপনারা সবে জানইন সিলেটি অনলাইন, ইটা নতুন একটা প্ল্যাটফর্ম, খুব একবারে নতুন, যেখানো আমরার কয়েক ভাই অকলে মিলিয়া স্টার্ট অইছে। আশা করি আপনারা সবর সহযোগিতা থাকলে ইটা ইনশাআল্লাহ একদিন বড় অইবো। ইটার মাধ্যমে আপনারা হয়তো অনেকে জানছইন, আমরার অনেক জিনিস তুলিয়া ধরা অয়, দেখানি অয়। আপনারা যদি মনে করইন কেউ সিলেটি অনলাইনর মাঝে অংশগ্রহণ করতা, অ্যাডমিন হিসাবে সহযোগিতা করতা, লগে অংশগ্রহণ করতা, প্লিজ আপনারা আমরার ইনবক্সো যোগাযোগ করবা ইনশাআল্লাহ। আপনারা যদি চাইন যে কুনু দেশ থাকিয়া অইতা পারবা, ইকানো নাই যেন আপনে কিচ্ছু লাইভ দেখাইতে অইবা, করতে অইবা, ইলাখান কিচ্ছু নাই। যেমন ধরো তো আজকে আমি ওবায় পাস কররাম, যাইরাম, কই আপনারারে দেখাইলাই। ওই দেখউক্কা পুলিশর নৌকা, তারা টহল দেরা, বুঝছইন নি, যেন সবটা ঠিক আছে কিনা না চেক কররা। আপনারা পুলিশর নৌকা দেখা যার নি, কইবা চাইন, রইদর যে নাও দেখা যাইতো পারে, ইটা অইলো গি পুলিশর। ও মানে চেক কররা আগে সবটা ঠিক আছে কিনা না। তো যদি আপনারা কেউর ইচ্ছা থাকে সিলেটি অনলাইনর লগে অংশগ্রহণ করতা, যে কুনু দেশো আছইন, আপনে অবশ্যই আমরার ইনবক্সো যোগাযোগ করবা ইনশাআল্লাহ। আমরা চেষ্টা করি যে কোনো সময় যে কোনো জাগা থাকি ওয়াজ কিংবা খেলাধুলা, বিনোদনমূলক অনুষ্ঠান, এর বাদে কোনো সৌন্দর্য জাগা আমরা যেন যাই, আমরার এডমিন ভাইয়াইন অকল অউ জিনিসটা আপনারার মাধ্যমে, মানে লাইভর মাধ্যমে তুলিয়া ধরার লাগি, দেখানির লাগিয়া। তো আমি ই সাইড থাকি আটি আটি অন্য সাইডে যাইমু গিয়া। তো যারা নতুন জয়েন অইছইন তারা আরবার দেখিলউক্কা, ওই দেখউক্কা টাওয়ার ব্রিজ, আর অউ টাওয়ার ব্রিজর ধারো অইলো গি যে আমরার লন্ডনর মেয়র যে তান অফিস আছে ওখানো। আর অউ যে দেখরা টল বিল্ডিং যেটা দেখরা টাওয়ার ব্লক, ইটা অইলো গি লন্ডনর একটা টলেস্ট বিল্ডিং, উঁচা বিল্ডিং যেটা, ওটা, বুঝছইন নি? দেখরা নি নদীর উপরেদি গিয়াও, মানে ই জাগা এক্সট্রা করছইন, অউ যে জাগা দেখরা ইখান এক্সট্রা করছইন যাতে মানুষে আইয়া ইনো পিকচার উকচার তুলতা পারইন, দেখতা পারইন। বুঝছইন নি? খুব বড় নদী ইটা, লন্ডনর একটা বড় নদী ইটা। বুঝছইন নি? আমি সামনেদি আটি আটি যাইমু, আপনারারে আর কিছু জিনিস সৌন্দর্য দেখাইমু। আপনারা যদি দেখতা চাইন, তাও জানাইবা। বেশি সময় থাকতাম না, খুব কম সময়ে, বিকজ আমারও টাইম নাই, যাওয়াগি লাগবো। সো, খুব কম সময়ে আপনারার লগে দেখাইবার চেষ্টা করমু ইনশাআল্লাহ। আপনারা যদি কোনো কিছু দেখার ইচ্ছা থাকে, আগ্রহ থাকে, আপনারা প্লিজ কমেন্ট করিয়া জানাইবা ইনবক্সো। আমরার যদি কোনো এডমিন ভাই থাকইন এরিয়ার মাঝে, অবশ্যই দেখার চেষ্টা করবা ইনশাআল্লাহ। আর যদি পারইন না, আপনারা চাইলে নিজে এডমিন অইয়াও দেখাইতা পারবা এই সিলেটি অনলাইনর মাঝে। ইটা অইলো গি আমরার সবর একটা প্ল্যাটফর্ম। আর আপনারারে কইরাম, আমরার কোনো এডমিন ভাইয়াইন্তর কথায়, মাতে কথায় যদি কোনো ভুল অয়, আপনারা প্লিজ মনো কিছু নিবা না। আমরা মনে করি সিলেটি অনলাইন, ইটা অইলো গি আমরার একটা ফ্যামিলি, আর ফ্যামিলির লাখানই আমরা ইখানো আসলে মাতি, বুঝছইন নি? ফ্যামিলির লাখানই আমরা মাতি, সব কিছু করি। ই জিনিসটা আসলে তারা যদি করছইন, অউ ব্রিক দি করছইন, খুব সুন্দরও লাগে। ই সাইড একটা স্মল একটা পার্ক, বুঝছইন নি? মানুষর ঘর অইন অকল অইলো গি ই সাইড থাকইন। বুঝছইন নি? আমি সামনেদি একটু আটি আটি যাইগি দেখাইলে, অউ দেখাইলে একটা জিনিস, ওই দেখউক্কা, ইটা অইলো গি সিঁড়ি, অউ সিঁড়ি দিয়া নিচেদি যাইন, যে সময় পানি নিচেদি যায়গি কিংবা কিছু ক্লিন করবার লাগিয়া নিচেদি যাওয়া অয়। বা সব যাইতা পারইন না, অবশ্যই অথরিটির যারা আছইন, তারাও যাইন। আমি একটু ক্রুশে আটমু, আর ই সাইডে আস্তা, ই সাইড বেশি দেখাইতাম পারতাম না, সরি আছি, উপর দেখিলউক্কা খালি, কারণ ই সাইডে যেরকম কিছু মানুষ অকল তারা বইয়া রিল্যাক্স কররা, তারার আজকে তো দিন সুন্দর দিন করছে লাগি, তারা পার্ক আইয়া রিল্যাক্স কররা। সো, ই সাইডে আছইন। আর ই সাইড তো আপনারা দেখরা অইলো গি বড় বড়, আর ই যেটা নৌকা অকল দেখরা আপনারা, বোট অকল আছইন, ইটা কিন্তু অইলো গি মানুষর ঘর। ইটা সবটি অইলো গি মানুষর ঘর। বুঝছইন নি? আপনারা যারা আমার লগে জয়েন অইছইন, জাজাকাল্লাহ খাইরান, আপনারা জয়েন অইবার লাগি। ওই দেখউক্কা আরেকটা সিঁড়ি, আগের দিন একটা সিঁড়ি দেখাইছি। এরকম। তো ইটা মানুষর ঘর, দিনে মানুষ থাকইন ইখানো। বুঝছইন নি? ওই দেখউক্কা বইবার লাগিয়া সিঁড়ি উড়ি আছে, ইখানো বইতা পারবা। বুঝছইন নি? অনেকে ছবি উবি তুলরা, আমি একটু বই, আইলাম যখন বইয়া আপনারারে দেখাইলাই, ঠিক আছে নানি? অউ অইলো গিয়া যদি কেউ অ্যাক্সিডেন্টলি পড়ি যাইন ইখানো, রশি উশি আছে, ওখান থাকি গিয়া দৌড় মারি গিয়া টানিয়া বার করিয়া তানরে জো করতা পারবা। আমার মাত হুনা যার নি এখন একটু কইবা, আমি একটু আস্তে মাতরাম, কারণ আমার খরেদি, পিছেদি, সাইডেদি অনেক মানুষ অকল আছইন, তারা বাদে কইবা, "এই ইন তো কিতা ফেরফেরি কররা।" বুঝছইন নি? খুব বেশি রইদ দিছে, আমি পরতাম পারতাম না যদি সানগ্লাস না লাগাই। ওকে, ঠিক আছে। অখন আমারে কিলাখান লাগে, ডিফারেন্ট লাগবো, নায়নি? বুঝছইন নি? আমারে দেখাই আরবার। ওকে, মাশাআল্লাহ, আমারে তো সুন্দর লাগের, আমার নিজরে নিজে দেখরাম সুন্দর লাগের, মাশাআল্লাহ। কারণ সুন্দর লাগার কথাও, আমি সুন্দর আছি, আলহামদুলিল্লাহ, আপনারার দোয়ায়। কারণ আল্লায় কিন্তু কোরআনো কইছইন, আল্লায় মানুষ বানাইছইন, যেন মানুষ জাতিরে সুন্দর করি বানাইছইন। সো আমি মনে করি আমি আলহামদুলিল্লাহ বউত সুন্দর আছি, মাশাআল্লাহ। আপনেও মনে করবা কিন্তু আপনে সুন্দর আছইন, কারণ আল্লায় ইটা কোরআনো কইছইন যে আল্লায় মানুষ জাতিরে সুন্দর করি বানাইছইন। সো আমরা সব অইলাম গিয়া সুন্দর, আলহামদুলিল্লাহ। তাও আমরা সামনে দি আটি আটি যাইগি, গিয়া হউ সাইড দেখাইলাম। অউ যে দেখাইছলাম, এই যেনে ইখান অইলাম গি কইছলাম আনি, ইটা অইলো গি মানুষর ঘর। ঘর বলতে নৌকার ভিতরে ঘর আকি, তারা অখানো থাকইন। তো কইতা পারইন তারা আটি আটি যাইন কিলাখান, ইখানর ভিতরে হামাইন কিলাখান। অউ তারা হামানির একটা রাস্তা দেখাইমু। আইউক্কা ভাই, আটি আটি যাই আপনারারে। গিয়া হামানির রাস্তাটা তারা দেখাইলাই আপনারারে। অউ অইলো গি তারার হামানির রাস্তা, অইলো গি গেইট। অবায়দি গিয়া হামাইন, সামনে দিকে আরেকটু দেখাইলাই, তো আপনারা বুঝতা পারবা। ওকে। অউ অইলো গি তারার রাস্তা। ইটা তো পার্ক কইছি, ওই দেখউক্কা পার্ক। বুঝছইন নি, ছোট পার্ক ইটা। আবার রাস্তা, ইবায় আরো ঘর। অউ সাইডেদি পরে যাইমু, আর ওটা অইলো গি তারার রাস্তা। অউ যেনে নৌকাত গিয়া যারা থাকইন, তারার ঘরর রাস্তা অইলো গি ইটা। বুঝছইন নি? দেখউক্কা, অনো লেখা রাখছইন, ইবায় কেউ যাইতা না আরবার। ওকে। অবায়দি গিয়া তারা অউ নৌকার মাঝে গিয়া হামাইন। অখনো তো কেউ হামাইরা না, নাইলে দেখাইলতাম পারলাম নে। তারা যেনে গিয়া হামাইন। তো ইটা মনো অইলো স্মল একটা ভিলেজ আর কি, আমরা গ্রাম যেটা কই, তো নদীর উপরে তারার গ্রাম, বুঝছইন নি? So, সব আইছইন এনজয় করার লাগি আইছে। আমি আসলে এনজয় করার লাগি আইছি না, আমি আইছি আপনারারে দেখাইবার লাগি ই সাইডেদি। না, আমি হউ সাইডেদি অন্য মুখে আমার আটতে যাইবার গি কথা, আর ই সাইডে আইছি কইতা আপনারারে দেখাইলাই। বুঝছইন নি? ওই দেখউক্কা। স্মল গ্রাম, ই গ্রামর নাম কিতা দেওয়া যায়, কউক্কা চাইন? গাঙ্গর পারো না, গাঙ্গর মাঝখানোর। আর অউ সাইড দেখিলউক্কা। আমি একটু স্পিডে লাররাম, আপনারারে কুইকলি দেখাইয়া দিতাম গিয়া। আচ্ছা, অউ দেখিলউক্কা আর একটা জাহাজ যায়রা। বুঝছইন? অউ যেন ঘরাইন অকল দেখরা, ইটা অইলো গিয়া আসলে কইতে গেলে যারা কোটিপতি অকল আছইন, কোটিপতির ঘর ইটা, অকলর ঘর। বুঝছইন? আমরার দেশো গাঙ্গর পারো যারা ঘর বানাইয়া থাকইন, এরা অনেক সময় গরিব অকল থাকইন আসলে, যেটা বাংলাদেশো। কিন্তু ই দেশো দেখা যায় যারা ধনী অকল আছইন, তারাও আসলে থাকইন লাগে। বুঝছইন? ওই দেখউক্কা। ঠিক আছে, দেখতা পাররা ইখান। বুঝছইন? অউ আরোকটা সুন্দর একটা জাগা অখানো দেখাইলাই আপনারারে। ওই দেখউক্কা। মানে এমন বাটে তারা সুন্দর করি রাখছইন জিনিস অকল, আপনে দেখার জানে চাইবো। বুঝছইন? ওই দেখছইন? সুন্দর। আটি আটি নেওয়া দেখাই দেখাই দেন ইনশাআল্লাহ। আসলে রিয়েলি নাইস। আর আজকে আর একটু নাইস লাগের, কারণ রইদ উঠছে না নি। রইদ উঠার কারণে আজকে বেশি নাইস লাগের, কারণ লন্ডন বেশি সময় রইদ দেখা যায় না। ইটা তো যারা আপনারা ফেসবুক ইউজ কররা, সবে জানরা, রইদ খুব কম দেখা যায়, বুঝছইন নি? আপনারা ওই দেখউক্কা, গাঙ্গর পারেদি কিন্তু মানষর ঘর, আর আমি আটি আটি যারাম, অত সুন্দর করি রাখছইন, অউ জিনিসটা যদি দেখইন, আপনে বুঝতা পারবা, সুবহানাল্লাহ। মানে অত ক্লিন দেখরানি, রাস্তাঘাট খুব ক্লিন। ওই দেখরানি, চাইলে আমরা বাংলাদেশো অইলে কিতা অইলো না, কউক্কা চাইলে, ই যেলাখান বেলকুনি আছে, ইটে ইটিয়া ফালাইলানে জিনিস অকল গাঙ্গে দিয়া খালি। অইলো তো নায় নি। কিন্তু ইকানো ইরকম নাই। সবে সুন্দর করি রাখইন, সবে নাইস করি রাখইন, বুঝছইন নি? আমরা সবে নিজর মনো করিয়া রাখি আর কি। যেলাখান আপনে আপনার ঘররে নিজে সুন্দর করি রাখবা, ক্লিন করি রাখবা, এই অউ জিনিসটা যদি চিন্তা করি বুলে আমি আমার ঘররে যেলাখান সুন্দর করি রাখমু, আমি বারাটারেও নিজর ঘর মনো করি সুন্দর করি রাখি, তা অইলে দেখা যাইবো সব জাগা সুন্দর থাকবো। আমরা মনো করি বিদেশ আইলে বিদেশ খালি সুন্দর, জি না, আমরার দেশও কিন্তু খুব সুন্দর দেশ, আলহামদুলিল্লাহ। সবে কউক্কা আলহামদুলিল্লাহ, আমরা সুন্দর একটা দেশ, আলহামদুলিল্লাহ, বুঝছইন নি? সো এই সুন্দর দেশটারে আমরা আরো সুন্দর করি রাখতাম অইবো, বুঝছইন নি? আমরাও পারি সুন্দর করি রাখতাম, বুঝছইন নি? ইবায় দেখউক্কা ক্যামেরা মুরা আছইন, মানুষর সেফটি লাগি।